呢個庭院表面生機盎然，點解西南方位偏偏寸草不生呢？好奇怪。大約2年前開始，呢片草地就係種植困難。啲假山花草石林係咩人嘅建議？係我2年前託朋友引薦一位奇門遁甲師傅，佢當時話要改進庭院風水，之後我哋就揾設計師重新佈置過。西南方屬坤卦，五行屬土，代表家中女主人、胃部與整體承載之力。此處火土過燥，西斜陽直射，又堆滿吸熱石塊，形成土造水結、地氣不接之局。奇門局中坤宮對應死門，氣場凝滯，萬物難生。唔單止寸草不生，家有寵物一樣容易接連死亡。的確，今朝早又死咗條大錦鯉，2星期內已經連續發生好幾次。死門之下，不止地氣不接，更係怨氣沖天。地下有嘢俾硬生生封住咗，怨氣已積重難返。